శ్రీశైలంలో ఫుల్ ట్రాఫిక్. What's up everyone, welcome back to my YouTube channel NHRIDER. This is your riding channel. Right now ma Mahanandlo na Mahanandilo. Time around 9:30 అవుతుంది. ఇక్కడ నుండి మనం అహోబిలం వెళ్ళి అహోబిలం టు శ్రీశైలం టుడేస్ ట్రిప్. మహానంది అయితే బాగుంది. మహానంది ట్రిప్ అయితే అయిపోయింది. లెట్స్ గో. ఫైనల్లీ అహోబిలం నరసింహస్వామి టెంపుల్ దగ్గరికి వచ్చాము. ఇక్కడ నుండి నరసింహస్వామి దర్శనం చేసుకొని వెళ్ళిపోదాం. రోడ్లో అయితే కొంచెం ఫైన్, ఆల్మోస్ట్ ఒక 13 కిలోమీటర్స్ బాగోదు, కానీ మిగతాదంతా బాగానే ఉంటుంది. ఫ్రెండ్స్ గురించి వెయిటింగ్. చాలా స్లో అసలు నడపనికి రానట్టు నడుపుతున్నారు. అంతే అన్న. అవును, నాగార్జున సాగర్ శ్రీశైలం టైగర్ రిజర్వ్ స్టార్ట్ అయింది. వాష్రూమ్కి వెళ్ళాలంట అయితే ఇక్కడ ఏం ఆప్షన్ లేవు, ఇంకా బయటకు వెళ్ళిపోండి. ఫుల్ ఉంటాయి. 23 minutes to శ్రీశైలం. వాటర్ క్రాసింగ్ మీరు ఎప్పుడైనా చూసారా? వాటర్ క్రాసింగ్ ఫుల్ వాటర్ క్రాసింగ్. అది పెట్టాలరా అని అందుకురా అన్న. ఇటురా వాటర్ పోతుంది, అటు కాదు. నువ్వు అనుకుంటావు ఈ 40లోనే ఉంటుంది. అన్నీ దిగు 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 తమ్ముడు దిగలేడు కదా. కారు ఉంటే కట్టేయచ్చు మంచిగా. వినాయకుడి కిందకి వెళ్ళి అట్లా గట్టిగా ఏముంటే కట్టేయచ్చు. చిన్నగా మన దారాలు నాకు షార్ట్ డిస్టెన్స్లో 50-60 వెళ్ళిపోతే నేను షార్ట్ డిస్టెన్స్ వెళ్తాను అంతే తేడా. అది బ్రేక్ ఇప్పుడు స్పీడ్ బ్రేక్ వచ్చిన తర్వాత బ్రేక్ కొడితే ఇది దాని పికప్ తీసుకుంటుంది. అది తీసుకోవట్లేదు, అది తీసుకోవచ్చు. నేను అందుకే నువ్వు ఇలా అన్నప్పుడు జప్పని వెళ్ళిపోతున్నాను. ఫైనల్లీ 6:20 అవుతుంది టైము. ఇక్కడ నుండి ఒక 65-67 కిలోమీటర్స్ ఉంది. ఘాట్ రోడ్ స్టార్ట్ అవుతుంది. ఇక్కడ మేము ఎంజాయ్ చేస్తాం. ఎవరా పట్టుగా డూ అను అబ్బో ఎక్కుతావా? దానిపైన కూర్చుంటావు, ఫోటో తీస్తావు. ఊర్లో అయితే గేదెల మీద ఎక్కించేది చిన్నప్పుడు మా అమ్మమ్మ. ఇలాగా గేదెలు తీసుకెళ్తారు కదా పొలాల్లోకి, తీసుకెళ్ళేవారు. అటు నుండి మేమేమో ఎందుకు ఇప్పుడు కూడా ఎక్కుతా అంటే చెప్పు. దీపావళికి సదరు అది వద్దులే, వద్దు. దీపావళికి సదరు తీస్తుంటారు కదా, పోయి ఎక్కుదు. ఇప్పుడు పెద్ద వాల్వో బస్ స్టక్.
శ్రీశైలంలో ఫుల్ ట్రాఫిక్. శ్రీశైలం హైవే మొత్తం ట్రాఫిక్ జామ్. మేమేం చేయలేకపోతున్నాం. నేను చేస్తున్నా. తుడు ఏం పడేసినవరా? నేనేం పడేది, నువ్వు దిప్పిన జిమ్కి కవర్లో ఉన్న కార్న్ పోయి కింద పడి. అరే ఓ ఆడికి డైరెక్షన్ ఇస్తావు నువ్వు. ఆగరా రే బాబు, ఆపాలి. వెనకాల కారు ఉంది, చూడాలి. సిద్ధం ఉందమ్మా. ఎవర్రా ఇంత దూరం వచ్చింది? మొత్తం ఆ ఒరిస్సా అక్కడ బస్సు వచ్చింది. ఇక్కడ ఒక ఆర్టీసీ బస్సు, వెనకాల మొత్తం చలో 5 కిలోమీటర్లు ఇటు 5 కిలోమీటర్లు ఫుల్ ట్రాఫిక్ జామ్. 1 గంట నుండి ఇక్కడ మేము స్టక్ అయ్యి దాంట్లోకి వెళ్ళి కాన్ వేసుకోండి. ఇంతకెళ్ళి పంచగత్తి. అరే పోరా గడ్డ, పంచ ఎక్కట్టి పోరా గడ్డ. అరే ఆ సీన్ బాగుంది ఇందాక ఆడిది. నువ్వు అక్కడ ఎక్కొట్టు ఇలా కానీ పైకి బీజిఎం వేస్తా, వెనకాల పవన్ కళ్యాణ్ బీజిఎం. ఇప్పుడు ఏం కావాలి? తిండికి కాన్ తీసుకోండి. అలాగే కాదు, నువ్వు పంచ ఎక్కొట్టాడు కాదు. ఏ పంచ గడ్డ ఏ అది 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 ఆపిల్ ఉంటే ఆంటీకి ఇవ్వండి కదా.